聊天，還開佮開講，講𠊎人係好人。開講麼个？死細猴，過來同娘子騙！𠊎真驚該隻大母狗。 哈哈哈哈哈！毋驚嗎？毋驚，自家就按細猴搞起來。若毋，𠊎就喊母狗，佮你人做下咬埋。𠊎人毋驚惡勢力，阿敢，你人就穩死！母狗咬囉！ 啊，救命哦！大隻母狗同咬人啊！ 讓𠊎檳榔炮彈！想著逃走無敢隨便，等人燒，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 正頭快燒土燒。就按細猴，害𠊎得落大狗，現該氣得！𠊎大狗王愛過來！阿公上擺講著祖師金仙師，第二擺救出靚妹子燈姑娘。 有道是講，𠊎小命上脫天。是講，你講个客家故事能真好聽，𠊎小恩嘛上脫天。 好，好，好，能做鋪落天，細猴，先處理細金和小面。能費心啊！𠊎閣講詔安客開濟世金仙師个故事。師傅啊，壞啊啦，壞啊啦！麼个壞啊？大土匪魏天霸帶領真多真多个土匪來啊啦！啊，大土匪又來啊！燈姑娘，毋使驚，交等𠊎个師傅對付就無問題。千喊姑娘先戴得這，千萬莫出去。好，金仙師，你一定愛平安轉來。王國，𫣆人行嘛。好。劉金仙，乖乖交出靚妹子燈姑娘 𠊎去留下鬼舞神去尋閻羅王。 𠊎人毋係真拚，死拗喊喊這兜無學毋做个土匪拚。著，土匪，有𠊎師父金仙師在，你人該報應啊！ 仰會毋生得，敢在𠊎魏天霸頭前講大事，𠊎就先打你無命！ 土匪毋生事莫講。 好，來人啊，起啊！ 大土匪魏天霸一聲喝斥，一群土匪天生七尺，摎立摃摎紅骨，真正敢面對土匪，魏天霸用桃山扶搖棍對上金仙師。實梗，你娘子無閣講囉。頭精彩个部分，娘子毋閣講呢。你人想討聽故事，毋知講故事和講課共樣會悿嘛，會嘴渴。 阿係妹子較有心。你人在虎吼吐死，也愛體諒先生講課个辛苦，上課時間愛專心，莫整啊吵鬧，知無？ 𠊎知。 等𠊎茶啉了，正閣講故事。娘子恩人一切失敗， 只因為恩人雞嫲毋罅靚，正會失敗。 嘿嘿嘿，師父講了真著。毋著，可能恩人攏無拜拜，頭擺脫做詔安世后，正會失敗。 和拜拜有麼个關係？ 你無聽過三分天注定，七分靠打拚嘛？ 著著著，三分天注定，七分靠打拚，愛拚正會贏。 所以，恩人愛去拜拜求神。 神會保護好人，毋會保護歹人。 無牛！𠊎知，𠊎點知。 嘿嘿嘿，你打算去哪位拜拜？𠊎想討去尋孫悟空拜拜。 係娘子呢？ 孫悟空係猴大王，專門在管猴。 𠊎驚你得著頭腦壞去啊！孫悟空係猴，猴當然會照顧猴，應該愛尋如來佛祖正著。 你講了真著，猴照會食毋止善。好，去拜如來佛祖。 毋使拜，𠊎有真正个雞嫲。你人毋係在大溝水摎開大海啊？有骨个火，請起來！死烏牛，毋係火飼个雪，烏仔實在真無路用，烏仔飼會食飯，欠打！哎喲，係娘子打𠊎！ 因為𠊎頭好个朋友大狗王个真名就係烏仔。原來係阿干，失禮失禮。好啦，聽𠊎講頭前个雞嫲，雞嫲係阿干阿干啊！阿公，獻茶啉了啊，分𠊎講故事啊。 好，分聽𠊎講故事。魏天霸輸贏高山虎蛟鯤，金仙樹四等烏雞鯤，雙方兩个高手中个高手，無分上下。現个烏雞鯤，練到十分个精神，難怪𠊎兩个後生會輸得很。 現个破山虎蛟鯤，確實無簡單。毋過，現个招式上烏突。 今日𠊎愛現做𠊎鯤下亡魂。 係嗎？今日𠊎就替天行道，搭現修報應。 可口好！ 為了萬軍虎蛟鯤，金帥連親烏雞鯤，鯤來鯤去，難分輸贏。金鐘罩！ 哈哈哈哈！𠊎有金鐘罩，現上尾坐𠊎，讓𠊎霸王擂刀。好！ 讓𠊎九節鞭。好！ 擂刀！刀壓死，千金萬土。對天無敵刀，牛虎劈牙起，𠊎係天下無敵个，著無？著！ 毋過長春𠊎就毋係天下無敵。共你兜土匪送去官府驗騙，係。金仙師真厲害，竟然短短時間之內，就共後牛埔土匪个問題解決。 師傅，開館个事需要較早準備，毋知師傅有麼个想法？𠊎想交棍之外，愛教開遮西。師傅啊，武館个館名就號麼个名？開遮西喊做金西連陣，館名就喊做金西連陣武夜館。 著，金仙師，當姑娘在外頭等你，有事就喊你講。 好，𠊎先去下。當姑娘，金仙師，你喊𠊎千喊就好。感謝你替𠊎這報仇，𠊎希望用一世人來報答你个大恩大德。 哦，千喊姑娘，𠊎年歲大你加真多，驚係…… 無關係，年歲大細毋係問題。𠊎這有共𠊎教過，若係好人君子，歡喜就好。希望金仙師有時間，會用來紫羅山迎𠊎，𠊎等你哦。 好，等𠊎江尾个事情辦好，𠊎就去紫羅山尋你。 你若肯來，毋管幾久，𠊎攏會等你啊。 好，再見囉。 再見囉，金仙師。叔公啊，當尾金仙師有去紫羅山尋當姑娘喲。 金仙師在江尾開金西連陣武夜館了後，有人傳講佢去嘉義，較早喊做紫羅山。 𠊎想一定係。 係，係𠊎人會做出詔安西口。這擺𠊎人打算共四兩採買，西口就無通霸四等走。 好，又過係你這兜歹人，死無用啊烏白採買，你這兜歹人做歹事，係大毋著。 大家出手做口，烏狗咬囉！哦，娘子咬𠊎！老弟，你愛食三流肉，狗當然會咬你。烏狗咬口！烏狗，烏狗，你都開了未？西口等你咧！這个狗，娘出狗嘛！即刻尋狗嫲，毋插之人。 嘿嘿嘿，無狗同樣竹片。 空中左後，超級風將，超級紅太班，超級火牛公，真土欸！ 嘿嘿嘿，土乾土就真黑。 超級大骨大个大兵囉，小狗亂咬。大家做伙來，團結力量大。 細猴緊寶貝，團結力量大。啊！ 老弟，係仰子又過係阿乾？ 千算萬算，無算錯該隻怕狗嫲，現人該氣得。後一集也係麼个心血事情發生呢？請各收影劉文火布袋戲，細猴緊寶貝現集仔知。大家好，𠊎較秀才。上集个尾彩，該這場、這場，內底爭一个紅新娘。答案切亂，毋知現有有錯無？今日過得大家約一个尾彩，毋驚神，毋驚鬼，驚做大風，驚做大水。等約一陣床，恩人後一集正過講，感謝勞力。